예. 숲 길을 따라 걷다가 보다 보니 어느덧 문득 기억이 났던 기억이 토악질처럼 되새겨져 나와. 토악질이라니 참 듣고 싶지 아는 단어겠지. 하지만 등산을 하던 뭘 하던 숲속을 헤매이다 보면은 결국 떠올리게 되는 옛날의 그 트라우마 상흔들. 어두운 길을 혼자 걷고 있을 때가 있지. 그럴 때는 누구를 살펴보고 어디를 찾아봐야 하지. 앞길이 잘 보이지 않을 때 지도도 없이 달빛만이 희미하게 네 앞길을 보여줄 때 넌 견뎌내야만 해. 별빛들도 아스라이 바람결에 흩어지는 것 마냥 잎사귀들 사이로 사라져가는데. 음악 그게 뭘까. 음악은 아니고 감각에 의해 적어진 무언가라는 게 내 지론이네. 감각뿐만이 아니라 뭔가를 덮어내. 학문적으로 정립한 이들의 노고를 무시하는 말은 아니네. 숲길 아스라이 사라졌던 어두운 밤 홀로 걷던 그 어두운 길 속. 여기는 어딘가. 나는 누구인가 그저 갈곳 몰라. 헤매이던 어린 날에 나는 정처 없이 멈춰 이곳에 잠시 서있다네. 있구나 지겨운 상념이다 버려진 채로 있구나. 흙바닥 아래에서 나는 무엇을 발견을 했는가. 묻힌 지난 기억 숲 아래 내가 가만히 뒀던 것들은 뭐야네. 안에 가만히 있었던 것들은 과연 잊어버린 것들. 신앙 신학 미학 미망 다 잊지 못한 것들조차 소중하게 여겨야 한다네. 그때는 어디에 서 있는가. 지금 기로는 어디로 향해 있는가. 이 시대 24년 3월 21일에 시간은 앞으로 흐르는지 뒤로 가는지. 우리네 인생의 시간은 그저 묵묵히 앞으로만 술에 바퀴를 굴려간다네. 당신의 인생이 남아있어 그 끝날까지 갈 길이 멀어 보여도 젊은이조차 안심할 수 없는 것이 삶에 처연한 사실이네. 숲 초록색 녹음 푸르게 짙어진 그 바람 아래 침엽수 혹은 화렵수 태양빛이 다 비추지 못한 어저께 태양은 아직도 온 길을 흩뿌려 오늘의 씨앗들을 싹 틔우네. 바라지 못한 것들은 다 제 운명이라 여기며 겸손히 고개를 숙였네. 콩나물 씨앗은 아니고 제 깎이시 열매 맺는 것들이 이 세상에 뿌려져 알 수 없는 조화를 만들어내고 있는데 내가 그 속에서 덤덤하게 취해야 할 것은 단순한 태도라네. 경외라네 경외함에 압도되어 말을 잃었네. 아날로그 디지털 세상을 지은 이의 감수성이 담겨있는 노랫말을 읊어보자. 이런저런 헛소리를 하는 것도 같지만은 숲 그래 숲 초록빛의 그 이야기를 하고 있네. 페어리가 날아다닐 듯한 숲의 숨결을 담은 음악 소리 그런 것들을 상상한 조악한 건반 솜씨가 비스무리한 음악 무언가를 만들어냈는데 사실 페어리는 아니고 사람이 다 보지 못하는 자연계였던 물질이라네. 빗물이 때문에 흩어지는 듯 보이는 알 수 없는 식물의 가루들 흙먼지들 나무의 부스러기 생명의 별린들이 숲 여기저기에 흩어지면서 그것이 생물일까 혹은 아닐까 알 수도 없이 흐릿하게 숲 여기저기를 떠다니는데 사람은 그것을 보고 예전부터 요정을 상상했다지만 고작 벌레에 불과하지. 그것이 아름다운 이유는 조율해낸 악기 음률이 아름다운 마냥 조물주의 감성과 감각이 차분하고도 아름다운 이유이네. 숲 나뭇잎 어둠빛 뭐 그런 것들이 이지러졌다가 다시 밝아졌다가 그 생태계 속에는 세상이 담겨져 있다네. 아침에는 해가 떠오르고 저녁이 되면 해가 저물고 달과 별이 숲 사이 길을 인도하고 길 잃은 사슴 동물들은 제 둥지를 찾으러 떠돌며 야행성의 포식자들은 길을 잃은 어린 동물들의 뒤를 조용히 노린다지. 세계의 동식물 자연계 에코시스템 순환하는 그 속에 담긴 여러 가지 조화 작용들이 그저 자연스럽게 이루어지네. 사람은 자연계 다큐멘터리를 보듯이 그 장면들을 보고 어떤 마음을 가져야 할까. 섣불리 사람의 손이 닿는 것보다는 덤덤하게 감상해보는 것도 나쁘지 않을지 몰라. 이미 지어진 것의 신비를 감상하는 거지. 그것보다 조금 더 나은 손길이 될 수 있다면 또 뻗쳐보는 것도 괜찮은 이야기겠지. 태양 아래 그늘진 구석에 숨어든 여러 동식물들의 이야기
벌레들의 생애에 대하여 우리는 알지 못하지만 이미 이루어지고 있다는 것. 그 속 미시 세계를 관찰하는 관찰자 과학자들의 호기심이 과학의 접변을 더욱더 넓혀왔고 오늘날의 과학서적의 기초 페이지를 채웠겠지. 숲은 생명의 근원, 사람이 함부로 발을 들여놓았다간 트라우마가 생길 정도로 어지러운 공간이지만 그곳에 습기찬 햇빛이 머무는 자리에는 생명이 잉태됐고 또 살아가고 변화하고 그 속에서 이합집산하며 하나의 세상을 이루었다네. 인간계도 그러하지. 물, 습기 그런 건 언제나 늘 생명의 근원처럼 여겨지지. 물이 있는 곳에 생명이 있다네. 달리 말하면 생명의 근원이 물이라고도 할 수 있겠네. 습기를 머금을 숲과 자연 식물들이 있으니 그것들이 생장하며 내뱉는 산소와 먹는 이산화탄소 자연스레 뱉어대는 물과 먹는 물 그 사이에 그보다 작은 자연계 물질들이 담겨있고 자라나고 뭐 아무튼 간에 원시림을 가본 적은 별로 없지만은 여기까지가 아마 마지막이 될 것도 같네. 긴 이야기 동화도 멋도 아닌 지루한 에세이나 같은 걸 들어주어 고맙다네. 긴 곡이었고 소재는 숲이었다네. 바람과 물 그런 것들이 합쳐지는 잠시 머무르는 묵을 만한 곳이 되는 땅 위의 숲. 거기엔 사람은 살기 어려워도 자연계 흔적이 고스란히 남아있다네. 그래 사실 살만한 곳은 이미 개발한 도시 아파트가 제일 좋기는 할 거야. 숲과 도시 그 사이에 늘 사람이 있다네. 사람은 영 도시에서만 살 수도 없고 아주 숲에서 살아갈 수도 없는 운명이라네. 지어진 땅 위의 길을 개척하라. 그게 주어진 인간의 삶이라네. 인간은 살아가며 무언가를 부수고 하지만 그 속에서 다시 가꾸고 못된 성정을 부렸다가 회개를 하기도 하고 100년도 안 되는 짧은 땅에서의 삶 그것에 객기를 부력하며 하늘 아래에 살아간다지. 다친 이미 다져버린 그런 옛날 말들 그런 게 내 속에 남아있다가 이런 말들을 적을 때 토해져 나오는지도 모르겠네. 숲에서 고요히 캠핑을 즐기고 은하수 아래에서 잠들어 있다가 다시금 걸어나와 집으로 돌아가는 길 수목림에서 산림욕을 하고 고요한 마음속에 침잠된 정신을 얻었다가 번잡한 도시로 걸음하는 발걸음이 가볍기도 하고 무겁기도 하고 사람들은 늘 제 욕심대로 살고 돈을 바라며 쫓고 있다지만 제대로 쫓는 놈은 정작 있지도 않고 헛된 것들만 바라보다가 다 무너지는 바벨탑이 꼭 끝장이라네. 헛된 것을 쫓은 자의 마지막 말은 늘 덧없는 삶을 살았구나 하는 지독한 한탄과 회한이 섞인 한숨이라지. 다윗을 보고 자랐던 솔로몬의 마지막이 어떠했는지 긴 이야기를 들어주어 고맙고 내 사변 속에서 그때의 이야기를 찾아내 잠시라도 즐길 수 있었다면 더 바랄 게 없겠네.